ว่าสิกินอยู่งานนาพุ้นเด้อพี่น้อง ลืมเอากระปุกปลาแดกไปนำครับ โตว่าไงเท่าฝ่ามือเลยค่ะพี่น้อง เอาไอ้ปอนมา เอาว่า บ่แม่นหยังเด้ ย่ำลำบาก ย่ำยากบ่ จ้ะ ก้างปักคอเนาะ กินกะแซ่บค่ะจ้ะ เอาไปเลย แพ้บ่ได้เลยจ้ะ บ่แล้วจังได๋ เขาบ่ล้มคือสิล้ม มันก็บ่ล้มหลาย ตำบักหุ่งแซ่บบ่เนาะบัดนี้ สามคนสี่คนมันสิเหลือนี่ แม่ย่าอยู่ไส แม่ย่าอยู่ไส ลูกสะใภ้แสนสวยมาแล้ว มาสวยๆ ครับ มาสวยๆ 10 โมงเช้า 9 นาฬิกา กำลังสิลงงานครับ พาลูกใภ้มาเกี่ยวข้าวซอยแม่ย่าพี่น้อง เมื่อวานก็มาอยู่ เมื่อวานบ่ได้ถ่ายคลิป มื้อนี้ไปฮับมาอีกครับ ส่วนสิไปฮับมา เที่ยวไปเที่ยวมาอยู่พี่น้อง มันแม่ย่าเกี่ยวข้าวได้เป็นไฮ่แล้วติ เกี่ยวข้าวมื้อที่ 3 ครับ อันนี้ก็พอเกี่ยวแล้วตัวนี้ อันนี้เป็นข้าวเหนียว อันนี้ข้าวนาดำครับ นาดำฝั่งนี้ อันนี้ข้าวผายพ่อลุงครับ ข้าวผาย ได้งามกันพี่น้อง นาดำกับข้าวผาย แดดดีดีครับ แดดดี แดดดี ข้าวเหนียวครับ ข้าวเหนียว ข้าวเหนียวก็พอเกี่ยวแล้วพี่น้อง ใครอยู่ ล้มบ่หลายปีนี้ ล้มแน่ แฮงบ่ล้มบ่หลาย โอ้ ข้าวเจ้านี่แหละมันล้มแฮง กวยหน้ากวยหลังอยู่ ยังไงคุณแม่ ฮ้อนบ่ ฮ้อนตัว ว่าซั่น พาลูกใภ้มาซอยแล้ว เอาฝนบ่ พวกสิได้สองไฮ่ ไฮ่นาครับ ข้าวเจ้า เจ้ามีสามไฮ่ เหลือไฮ่หนึ่งอยู่พี่ พร้อมไปนี่ พร้อมแล้วค่ะ พร้อมแล้วเต๋ พร้อม พร้อมตลอด พร้อมตลอด ให้เกี่ยวบาดมือเด้อ นะ บ่มีแน่นอนค่ะ ไปเอาเกี่ยวข้าวกันค่ะพี่น้อง เกี่ยวข้าวล้มกันครับ เกี่ยวข้าวล้มกันครับ ข้าวล้มบ่ว่าค่ะ คนอย่าล้มเด้อ คนล้มอย่าข้ามวะ เจ้าเหลืออีกงานหนึ่งครับนี่แหละ งานใหญ่ ต่อไปนั่นก็เป็นข้าวเหนียวครับบัดนี้ ทางพุ่น ข้าวเหนียว ข้าวเจ้า นี่ครับพี่น้อง ตัวอย่างความสามัคคีของครอบครัวครับ แม่อยู่มุมหนึ่ง ลูกอยู่มุมหนึ่ง พ่ออยู่อีกมุมหนึ่ง คนละสนกันแท้ อยู่คนละงานเลยครับ เพิ่นว่าเสือสองตัวอยู่ถ้ำเดียวกันบ่ได้ แม่นอีหลีพี่น้อง เพิ่นสัตว์อยู่พุ้น ยายสะอาดอยู่พี้ จักผู้ใดงอนผู้ใด อยู่คนละมุมละแก่เลยพี่น้อง นี่ไหนฮ้อนบ่ ฮ้อนบ่ ฮ้อนอยู่จ้ะ อ้ายนี่ฮ้อนบ่ สิเหลือติ ส่องเบิ่งหน้าเจ้าของได้ไหม ฮ้อนพี่น้อง ฮ้อน ฮ้อนคือฝนสิมาห้ามเข้าเลยนะครับ แดดฮ้อนเอาไหมครับ เอาฝน เดี๋ยวเขาลมปวดแอวแล้ว คนสูงๆ มาให้ผมเกี่ยวเขาลมเลย กำหักคว้าฝนใส่หน้านกกดเลย เอ้ย สู้เขา มาเกี่ยวข้าวนำกันได้จ้าพี่น้อง มาเกี่ยวข้าวกินตำบักหุ่งแซ่บๆ นำกันจ้า เรื่องตำบักหุ่งผู้ใดสิมาเนาะ ลาบงัวขั่วไก่ไปจั่งซั้นคือว่าอยู่ ตำบักหุ่งเลี้ยงเพิ่นก็บ่มาแล้ว ลงทีหลังขึ้นก่อนครับ พนักงานวัยรุ่น ผู้เฒ่าบ่ทันขึ้น วัยรุ่นขึ้นก่อนแล้ว ปวด ย่างเร็วคักกันว่าขึ้น ก้าวขาไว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  ขึ้นไปหาเบิ่งแนวอยากแนวกินถ่าผู้เฒ่าครับ ฮ้อน หิวข้าวแล้วพี่น้อง หาบักหุ่งบักหอยไปตำซะแล้ว อยู่ไฮ่อยู่นา เอา มีเพิ่นเอาต้นงาไปจักหน่อย ปิดนะปะ ปิดบักหุ่งจักหน่อยนั่น เอาหน่อยเป็นตาแซ่บไปตำ ต้นไหน นั่นนะ เอาต้นนี้เราไปลองเบิ่ง จ้ะ เพราะว่าอันแขกนวลแม่นบ่ เอาหน่วยใดก็ได้ เพราะว่าน้ำเท้านี่ สุกหวานหวานอยู่เด้ ตำบักหุ่งแซ่บๆ สู่ย่ากิน เห็นแล้วกินแซ่บย่าก็ฮักเลย เห็นบ่ หน้าพ่อลุงเพิ่นจะเอารถเกี่ยว อื่นมาเฮือนี่แหละ เขาเพิ่นบ่ล้มบ่ได้ เพิ่นจะเอารถเกี่ยว เอารถเกี่ยวหลายปีแล้ว มีแต่ปูเทอหรือบ่ พอแล้วว่าตราบใดที่เรายังมีแฮงเฮ็ดอยู่ เราบ่เอามาเกี่ยวเด็ดขาดพะนะ บอกกันแล้วครับ รถเกี่ยวบ่ได้มาหยับหน้าเราหั่นดอก ไปตั้งกันเอารถเกี่ยวมันก็ดีปานหยังอันนี้ แต่เพิ่นบ่เอา พอนะ ตั้งนี่สิรถเกี่ยวนี่ โอ้โห สบายเลยอะ รถเกี่ยวสบายมาก แล้วก็บ่เหี่ยพร้อมนี่ ขอตังค์ เราบ่เอาดอก เรามักเห็นลูกกับเมียลำบาก กับตัวเราลำบาก เรามักใส่แฮง มาครับพี่น้อง กินส้ม บักม่วง ม่วงส้มก็มี บักม่วงดองก็มี กินยังคือเป็นตะกรอบแต่ กินบักม่วงดองจ้า กุ๊ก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  น้ำปลาหวาน ม่วงหยังคือส้มแท้ ม่วงส้ม ม่วงดองที่ผมขึ้นดองในคลิปครับ ได้กินแล้ว เดี๋ยวมากินใส่เกี๊ยวเขาพอดี กรอบ น้ำดอกไม้บ่ กินเป็นบ่ปลาแดกตอน กินเป็น ฉีกเป็นปะ ไม่ต้องฉีกจ้ะพี่น้อง กินเป็นโตเลยจ้ะ โอ้โห สิมาหยาดกันกินปลาแดกตอนนี้ แบบนี้เลยเต๋อ กล้าอยู่เต๋อ จ้า กินอยู่ เอาสั่น ว่าอ้ายน่ะกิน เดี๋ยวหนูกินเอง เดี๋ยวหนูเลี้ยงเอง เป็นยังไง บอกพี่น้องไปดิ แซ่บค่ะ ปลาแดกบ้านนี่แซ่บ จ้ะ อันมัน ปลาแดกบ้านนี่งอเนี่ย เอาเหรอ หาซื้อบักม่วงอ้อมทิพย์ครับ ปลาหวานปลาแดก กินปานคนท้องไว้ได้ เอา ฉันเราเบิ่งคลิปบ่าวหนองบัวคืออะไร บ่าวหนองบัวก็กินส้มมื้อที่หนึ่งแล้ว น่ามักไหม ม่วงดองกรอบดีๆ ครับ ดองไว้กระปุกหนึ่ง ใกล้สิเบิดแล้ว ดองแซ่บบ่ล่ะ ส้มดี เกี่ยวข้าวมันต้องแบบนี้เนาะ ว่าสิกินอยู่งานนาไปเลยพี่น้อง ลืมเอากระปุกปลาแดกไปนำครับ ตัวว่าไง ท่อฟ้ามือเลยค่ะพี่น้อง เอาไอ้ปอนมา เอาว่า บ่แม่นหยังเด้ ย่ำลำบาก ย่ำยากบ่ จ้ะ กลางปักคอเนาะ กินกระแซ่บค่ะจ้ะ เอาไปเลย แพ้บ่ได้เลยจ้ะ บ่แล้วจังได๋ เขาบ่ล้มคือทุกปี ล้มมันก็บ่ล้มหลาย ตำบักหุ่งแซ่บบ่เนาะบัดนี้ สามคนสี่คนมันสิเหลือนี่ เอาสี่มาก แซ่บบ่ สี่มาก ครับ เอามองมาส่ง ครับ เมื่อวานมาส่งไหม จังว่าเอาเลขมาเลย มองมาสามตัว มันแซ่บอีหลีเลย มะม่วงนี่เนาะ จ้าค่ะ ต้องมองมาส่งเลยค่ะ วานนี้เขากินหยังวาน วานนี้กินตำมะขามจ้ะ ตำมะขาม อ้ายแล้วจมมาของงานมีสองรอบ กินส้มเก่งคือกันตัวนี้แม่ มา กินเก่งแล้วเนาะ แม่เฒ่าเห็นคลิปนี่ซะเนาะ จะว่าลูกเขยกูกินปลาแดกเก่ง สิได้ปลาแดกไว้จากสองไหนเด้อ เอามาฝนสิตกอยู่ มันตกกับพวกมันเว้าแล้ว จะลิงกันล่ะ บักม่วงสดกับบักม่วงดองจ้ะ ตีกันบุบบับบุบบับเลยเมื่อกี้ชั่วโมง เข้าเปล่าให้ค่ะ พี่น้อง แฮมเบอร์เกอร์ปลาแดก บ่เคยเห็นบ่ ฟันอีกบ่ ครับ ปลาแดกปลาขี้เดือด นัว แม่กินส้มบ่แม่ คือบ่กัน โอ้ ตอนสะใจครับ มา บ่เคยย่านหรอกเรื่องกินส้มเนี่ย พี่น้อง เสียงโทรศัพท์ เดี๋ยวสิพากันไปกินตำบักหุ่งแล้วพี่น้อง มันสิกินตำบักหุ่งบ่ได้ คำสั่งลาสำหรับการกินส้ม กินข้าวแล้วก็สิลงไปลุยงานต่อครับ เกี่ยวข้าว ปวดแอว ปวดแอว ข้าวลม งานแอว ไหนละ เฒ่ามาขออย่างเดียวเลย ตากับแข้วนี่ ตากับหูกับแข้วสำคัญ แข้วนี่ก็ใหญ่ห่างตัวเนาะ แม่น ให้มันได้กินอิหยังแซ่บๆ ตัวเนาะ แต่ว่า อันแข้วบ่ดีกินหยังก็บ่แซ่บเลยเนาะ เว้าเรื่องสังขารมันก็บ่รู้แล้ว มันก็กินเลยไปตามเวลาแล้ว ยายเฒ่าอยู่เฮือนเด้ แข้วยังดีอยู่ กินหยังก็กินง่ายอยู่ หูดี ความจำดี แต่ตาบ่เห็นหุงแล้ว ยายเฒ่า วางมือบ่ได้แล้วบัดนี้ ไปแล้วค่ะ เป็นจังได๋อ้าย งานแอว แอวเสียไป เสียแล้วครับ ไปงานไหนบ่ อย่าว่า เกี่ยวข้าวลมค่ะ พี่น้อง เกี่ยวข้าวลม แดดยามแลงก็ฮ้อนๆ เลยแดดก็ได้ เนี่ย ก้านเกี่ยว ต้มผักต้มเนี่ยอะไรก็ได้ ใหญ่บ่อ้าย ใหญ่บ่ ใหญ่มาก เนาะ หมดแล้ว สู้ได้ สู้เด้อ เดี๋ยวก็แล้วแล้วล่ะ ข้าวลมอะ เออ นี่กิน นี่ ความลำบากบ่เฮ็ดให้คนตาย นี่ แต่ความอดอยากเฮ็ดให้คนตายได้ นี่ เฉียบ เฉียบ บรรยากาศท้องทุ่งนา กดเดี๋ยวห้างเสียก็ได้เอาขาเตะเอา เตะขึ้นมาให้มันเป็นข้าวบ่ลม เตะขึ้นมาให้มันเป็นข้าวบ่ลม ให้ข้าวลมให้ โชว์สกิลด้วยอ้าย เดี๋ยว แล้วมันตีตานะ ล่ำไปนำตัว เคยเห็นนางล่ำเป็นล่ำแฮงเหมือนน้องไก่วะ เห็นน่ะนะ ขาตีกันเลย ปวดเดียวก็ยังดีหรอก เนี่ยปวดเดียว เตะขึ้นมา ยังบ่ได้ก้มครับ ซุมผู้เฒ่าเพิ่นเกี่ยว เพิ่นก็สิเกี่ยว เกี่ยว ปั๊บ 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 เร็ว ช่วงแลงๆ พอมาเขาครับ ตะเว็นค่ำค่อยตกดินครับพี่น้อง กลับบ้านแล้วบัดนี้ ย่างไป บ่เหลียวหลังเลย ไปแล้ว ข้าวเจ้าเกือบแล้วครับ มื้อหน้าสิได้ลงเกี่ยวข้าวเหนียว เริ่มลมแล้ว ลมมา เมื่อยบ่มื้อนี้ เมื่อยบ่ ฮะ บ่ ธรรมดา บ่เมื่อยเลย โอ้ย เนี่ย ใส่ผ้าไว้กว่าซะเนาะ กะคือสิลาไปส่ำนี้ครับพี่น้อง บ้านหนองบัวครับ นางน้อย อันนี้มาเกี่ยวข้าวครับ หัวเดียวแล้วผมอะ ข้าวล้ม เกี่ยวข้าวมื้อที่ 3 ครับ พบกันใหม่คลิปหน้าครับพี่น้อง คลิปนี้ลาไปก่อน โชคดี สวัสดีครับ ค่ำแลงแล้ว ยีถีดเล่ไล่ลองแล้ว